뭐 지금부터 눈이 내리기 전까지 장작을 해야 되는데, 이렇게 통나무로 있는 것들을 전부 한 40cm에서 43cm 그 정도 사이에서 잘라가지고 전부 도끼로 쪼개고, 그래가지고 저 집 뒤에다가 쌓아야 돼요. 보일러실에 가깝게. 그리고 이제 눈이 이제 안 쌓이게 위에 좀 덮개를 하고, 이제 이런 과정들이 필요한데, 여기에 이렇게 마음대로 이렇게 널브러져 있는 나무들은 저 아랫마당을 정리하면서 잔잔한 것들은 전부 일로 이제 옮긴 거예요. 굵은 거는 아직 거기에 잔뜩 쌓여 있고, 이게 이제 잔잔한 수준이라 쌓여서 이걸 전부 잘라서 저렇게 이제 40cm 정도로 잘라내요. 쪼개고, 또 이쪽에는 참나무가 이렇게 또 잔뜩 쌓여 있고, 저쪽에 텃밭 옆에 저쪽에는 호박이 큰 게 3개 있네. 거기에도 지금 몇 년 전에 쌓아놓은 낙엽송이 저렇게 있고. 자, 이제 이렇게 막 쌓여 있을 때 작업을 하려면은 위험도 많이 따라요. 왜냐면 이제 나무가 막 서로 이렇게 엉켜 있기 때문에, 이거를 자르다 보면은 뭐 굴러 내리는 놈도 있고, 자르다 구르는 경우도 있고, 또 내가 발을 잘못 밟아가지고 내가 이렇게 중심이 자빠지는 거지, 자빠지는 건데, 엔진톱이 맹맹 돌면서 자빠지면 굉장히 위험하거든. 그래서 하여튼 그것도 많은 그 경험에 의해서 그런 위험 요소들을 극복해 나가는 건데, 자, 그러면은 좀 잘라 볼게요. 복장은 이렇게 그 엔진톱을 사용할 때 다치지 말라고 실수를 해가지고 이제 이렇게 다리를 치더라도 그 안전하게 잡아주는 이 벌목 챕스를 착용을 했는데, 이게 이제 어떤 역할을 하냐면은 이 안에 케블러 섬유가 두툼하게 들어있어요. 케블러 섬유가 물론 이제 이렇게 보면은 벗었다, 간단하게 앞에다 착용을 했다 벗었다 할 수 있는데, 케블러 섬유가 이 안에 들어있어 가지고 만약에 엔진톱이 실수력이 탁 닿으면은 케블러 그 섬유가 엔진톱을 감아버려요. 그래가지고 엔진톱이 딱 멈춘다고, 강제로. 그렇게 되어 있어요. 그 다음에 난 지금 이제 벌목용 안전모를 쓰고 하니까 이어 프로텍터, 다시 말해서 귀마개지. 귀마개를 해야 돼. 엔진이 왕왕거리면은 그 귀가 나도 모르게 점점 이제 청력이 약해질 수가 있기 때문에, 그래서 이제 이거죠. 이건데, 지금 안전모에는 이 달려있기 때문에 그걸 좀 끼고, 자, 이건 아까 시동을 걸고 좀 사용을 했기 때문에 지금은 바로 될 거야. 자, 스위치를 언으로 놓고 그냥 당기면은 시동이 바로 걸릴 거야.
자, 이 나무를 옮길 때에는 통나무 집게 이걸 사용하는데, 만약 이게 없다고 이제 치면은 그 통나무가 이렇게 굴러다닐 거야. 아니, 자르고 하면 계속 굴릴 거 아니에요. 그러면 내가 밟았다가 다치는 수가 있어. 그래서 내 발 앞에 있는 건 계속 자꾸 치워줘야 돼. 그러다면 엔진톱 잡고 있지, 손은 한 손뿐이지, 엔진톱 놓고 두 손으로 하나씩 옮겨야 되니까 그것도 굉장히 번거롭거든. 이제 톱을 사용하다가 옆에 놓고 또 통나무 옮기고, 이게 상당히 번거롭다. 그러니까 한 손은 이렇게 톱질하고, 옆에다 이렇게 엔진이 돌아가는 채로 하고, 이걸로 이렇게 들고, 이거는 웬만한 거는 한 손으로 다 끌어 당길 수가 있어요. 그래서 이거를 오래전부터 사용을 하는데, 이런 장비가 있는지 모르는 사람들도 상당히 많아. 이 시골에서 이렇게 전원생활하면서 나무를 하고 나무를 자르고 뭐 장작으로 사용하는 사람들 중에도 이런 장비가 있는지를 몰라요. 그리고 이게 내 처음에는 국내에서 팔질 않아 가지고 미국에 사는 우리 딸애가 들어올 때 가져와라 해서 가져왔어요, 이거를. 그래서 사용을 했고, 그 이후에 보니까 뭐 국내에서도 많이 수입해서 팔더라고. 그런데 가격이 굉장히 비쌌어, 상식선에서. 근데 지금은 굉장히 싸졌어요. 그것도 이제 많이 들어오고 사용하는 사람이 많아서 그런지, 그러니까 모르는 사람들이 종합 공급하는 데 보면은 어지간한 데서 팔아요. 자, 이제 이렇게 끌어다 놓고, 밑에 땅이 없고 이제 이 나무 위에다 올려놨으니까 어느 정도 이렇게 잘라도 톱이 안 상하지. 그리고 톱은 누르는 게 아니에요. 얘는 그냥 이렇게 붙들고 이 톱의 자체 무게로 스르르 내려가야 돼. 그리고 이제 이 오른손은 그러니까 악셀레이터, 이 방아쇠, 이 악셀레이터를 잡는 역할을 하고, 두 손을 가지고 톱의 방향이나 중심 뭐 이런 거를 잡는 용도고. 그래서 그 얘기는 뭐냐, 이 톱날이 굉장히 잘 갈려야 된다는 거지. 톱날이 상하는 이유는 나무에 끼어 있는 모래라든가 조그마한 돌, 그런 게 있을 수 있고, 또는 실수로 땅에 붙어 있는 거를 하다가 땅에 딱 닿는 거, 이러면 톱이 날카로움이 무뎌지거든. 그럼 톱도 잘 안 들고 톱에 열이 막 나고, 그러면 톱대가 막 열이 막 난다고. 그리고 힘이 들어. 톱질하는데 굉장히 힘이 들어. 막 눌러야 돼. 그러면 결국 뭐 톱의 피스톤에도 무리가 가고, 톱대 열이 펄펄 나니까 톱대의 그 형질도 변화가 일어나고, 톱날도 변화가 일어나고. 변화가 일어난다는 얘기는 뭐냐면은 톱날이 약해진다는 거지. 톱날이 다 약해진다. 이 안에 이 톱날을 돌려주는 그 톱니바퀴가 있는데, 그런 거 모든 게 다 무리가 가요. 그래서 하여튼 톱이 좀 안 는다, 쓱 갖다 놨는데 저절로 쑥 안 내려간다. 그럼 톱날이 나빠지는 거야. 그럼 갈아야 돼요. 자, 다시.
자, 그 다음에 이런 옹이 가지가 있었던 자리, 옹이 이런 건 다 잘라줘야 돼. 그래야 나중에 장작을 해서 쌀 때 가지런히 잘 쌀 수가 있다고. 안 그러면 이 공간이 생겨가지고 이놈들 때문에 이제 장작 싸는데 공간이 생긴단 말이에요. 삐뚤빼뚤. 그리고 장작을 쌌을 때 가지런한 어떤 모양도 없고, 그래서 이거 먼저 잘라야 되고. 자, 이렇게 땅에 완전히 붙어있는 이 나무를 톱날이 안 상하게 자르는 방법, 자르는 기술, 이거에 대해서 내가 한번 더 설명을 할게요. 한 손은 톱 들고 한 손은 이거를 내 자유자재로 이렇게 한다고, 이렇게. 자, 굴러가지 않게 발로 이렇게 잡고 먼저 이렇게 하죠. 확실히 돌에 닿을 염려가 없을 정도 깊이까지는 이렇게 45도 방향에서 이런 식으로 자세를 안정한 자세로 잘라주고, 그 다음에 어떻게 해야 되냐면 땅이 여기잖아. 여기까지 내려가면은 톱날이 땅을 친다고. 그러니까 그 땅을 안 치는 정도 높이에서 나무 중간 위에 톱을 위치해. 그리고 원운동을 하는 거지. 원운동을. 여기를 중심으로 해서 이게 원의 중심이고, 원운동의 중심이고, 끝은 땅이 안 닿는 정도 위치에서 이 나무를 옮겼더니 약간 숨이 차네. 자, 땅에 붙어있는 굵은 나무, 이게 뭐 좀 움직이기가 좀 어렵다 했을 때 어떻게 땅에 안 닿고 나무를 자르느냐.
않는 정도까지 내린 다음에 얘를 중심으로 이렇게 오는 거. 다시 한 번 더. 더 내려가면은 땅에 닿는 거 있습니다. 이제 지형이면은 굳이 이 자세가 필요 없어요. 왜냐면은 이제 좀 굴려놓고 나머지를 자르면 되니까. 그런데 좀처럼 굴러가기 어려운 상황인데 끝에까지 바싹 잘라야겠다 하면은